हेलो एवरीवन, वेलकम बैक टू सरनिक टीची थॉट्स। ఈరోజు మనము విజయవాడ వస్తలతలో ఉండే పద్మావతి మ్యాచింగ్స్ లో ఉన్నామండి। షాప్ నెంబర్ వచ్చేసి మీకు 183 వస్తుంది। ఫస్ట్ ఫ్లోర్ లో ఉంటుందండి షాప్। కంప్లీట్ అడ్రస్ అంతా మీకు డిస్క్రిప్షన్ లో అయితే ఇస్తాను। వీడియో అంతా కూడా వాట్సాప్ నెంబర్ అయితే స్క్రోల్ అవుతుంటుంది। మీకు ఏమైనా డౌట్ ఉన్నా కాల్ చేయొచ్చు। మీకు హోల్సేల్ ఫ్యాబ్రిక్ షాప్ వస్తుందండి। ఆల్ టైప్స్ ఆఫ్ ఫ్యాబ్రిక్ కలెక్షన్స్ షాప్ లో అవైలబిలిటీ ఉంటుంది। డిజైనర్ ఫ్యాబ్రిక్స్ కావాలన్నా, మీరు బోటిక్ స్టైల్ ఫ్యాబ్రిక్స్ కావాలన్నా కూడా తప్పకుండా షాప్ కి విజిట్ చేయండి। మీకు మంచి కలెక్షన్స్ అయితే ఫెస్టివల్ ఆఫర్ లో కలెక్షన్స్ అన్ని కూడా రీసెంట్ గా స్టాక్ అయితే వచ్చేస్తుంది। फुल स्टाक एपू वीकली वीकली अपडेट उंटी षाप स्टार्टिंग वे मीटर 100 रूपीस नीचे कलेक्शन अच्छे उज वीडियो हेवी वर्क ऑर्गेंजा नेटेड अंड कलंकारी प्रिंटेड तो जॉर्जेट फैब्रिक कलेक्शन्स अभी शेयर चेस्तुन्नामु। सो मीकु स्टार्टिंग वच्चेसि 300 रूपीस नुंचि उंटुंदंडि। मीरु सिंगल मीटर कूडा पर्चेस चेसुकोवच्चु। लोकल वाळ्ळैते तप्पकुंडा षाप कि विजिट चेयंडि। विजिट चेयलेनि वाळ्ळ कोसम अयिते कोरियर आप्षन कूडा उंदंडि। षाप नुंचि आल ओवर इंडिया कोरियर आप्षन कूडा इस्तुन्नारु। मीरु सिंगल मीटर पर्चेस चेसुकुन्न कोरियर अवेलबिलिटी उंदंडि। सो इंकेमैना डीटेल्स कावालंटे वीडियोल वाट्सएप नंबर कि अयिते काल चेयोच्चु। ई रोज कलेक्शन अयिते चाला बागुंदि। सो लहंगा कलेक्शन्स कि सारी कलेक्शन्स कि कानिवंडि, ब्लौज पीसेस कि कानिवंडि, लांग फ्राक्स कि यूज चेसुकोवालंटे कलेक्शन्स अयिते रीजनबल गा अवेलबिलिटी उंदंडि। कलेक्शन के लिए मेरे मन ान क्रोत चूस्ट प्लीज़ फ्रेंड्स सब्सक्राइब चेसुकोंडी। कलेक्शन चिन्ना इवें फैब्रिक सर नेट ओके नेटेड मीद मन की कंप्लीट एंब्रॉयडरी वर्क वी डिजाइनर फैब्रिक्स चूस्ना मन इध ब्लौज पर्पस् यूज अंड चिंल की ब्लौजेस कावें स्कर्ट्स कावें चाला बहुत वीटो कलर कांबिनेशन चाल कलर्स अवेलबिटी उ प्रईज सर मीटर वे जस्ट 300 रूपीस अंडी। कांबिनेशन चूडंडी जल मल्टी कलर कांबिनेशन अयिते अवेलबिलिटी उंदी। मीरु सारी मीदकी मल्टी कलर कांबिनेशन यूज चेयालंटे आल पर्पस अयिते यूज चेसुकोवच्चु। ब्लौज पीसेस का कानिवंडि, पिल्ललकी स्कर्ट्स का कानिवंडि अंड लहंगा कलेक्शन गा कूडा चाला बागुंटुंदी। फैब्रिक वच्चेसि जस्ट मीकु मीटर वच्चेसि 300 रूपीस कि अयिते ई कलेक्शन अवेलबिलिटी उंदी। वीटिलो मीकु इंका कलर्स अयिते मोर कलर्स अंड कलर्स तो पाटु डिजाइन वेरिएशन कूडा वस्तुंदंडि। डिजाइन्स कूडा मारुतू उंटुंदन्नमाट। इदि वच्चेसि मीकु फ्लवर् डिजन वी कंप्लीट जूम चूपी एंब्राइडरी वर्क वस्ट इदंत एंब्राइडरी वर्क वस्तु। सो इधन चूडी वेव्स डिजन लागा वे इलाक फैब्रिक अने कलर्स तो डिजन अने मारतीदी। इध आर्गांजा फैब्रिक नैट का आर्गांजा टाइप वे बोर्डर मेरे चूड़न चला बहुत कलेक्शन अच्छे न्यू पैटर्न अंत फैब्रिक मंची कलेक्शन लहंगा क्रई चुनारे इलांट फैब्रिक्स ट्रई चयु तक बजेट ग्रांड लहंगा कलेक्शन रेडी अन्ट इधे मन की बटरफ्लाई डिजन अच्छी पैटर्न अच्छे चाल बहुत मन की षापे पद्मावती मैचिंग्स अंडी विजयवाड़ वस्तलातलों कंप्लीट अड्रस अंत डिस्क्रिप्शन प्रोवाइड वीडियो अंत व्हाट्सएप नंबर अच्छे स्क्रोल अवतू उ। सो मन की शॉप नीचे कोरियर ऑप्शन इस्तारा सर? सो अंटे एंत बिल चेस्ता सर? कोरियर अच्छे ओके कोरियर ऑप्शन अच्छे उदी सिंगल का अंत बल्कटे मे प्राफिट उन्ट कोरियर कहाली अंटे सिंगल्स कावाले शॉप की विजिटी रीटेल पर्चे चुस्कुस्टर का रेटर का आल पर्पस अच्छे इतारन षापे आल टाइप आफ फैब्रिक्स अच्छे मन की चाल चाल कलेक्शन अवेलबिटी उपते न्यू स्टार्ट मन की रीजनबल प्राइजेस कलेक्शन अवेलबिटी उन्ट। सो नेक्स्ट इंको मोडल चूद। सो वीट प्राइजेस मन की मीटर 300 सर? ओके मन की सेलेक्ट जस्ट 300 रूपीस। सो नेक्स्ट मोडल चूस्ट फैब्रिक मन के फैब्रिक सर जॉर्जेट फैबी सिल्क टैबी सिल्क अंटारंडी जॉर्जेट ला फैब्रिक चाला अंटे चाला क्वालिटी वैज चाला बागुंदी। स्मूथ अंड कंप्लीट कलंकारी प्रिंटेड स्टाइल इधर फ्लोरल डिजाइन वी प्रिंटेड का। सो इला बॉर्डर वेरिएशन सीक्वेंस वर्क इच्छर बॉर्डर चूड़ा मन की लांग फ्राक्स कलेक्शन अच्छे चला चला सूपर ऐसी। सो लांग फ्राक्स की किड्स के लहंगा कलेक्शन यूज चेयरनावे बहुत यूजी मीटर एंत पड़ती सर? 350 जस्ट 350 रूपीस अंडी। इला बॉर्डर वेरिएशन वाबी लांग फ्राक्स यूज ब्यूटीफुल ऐसी एन मीटर्स अवेलबिलिटी उ 1 मीटर 2 मीटर्स इला मीटर वैज ऐसी అండ్ మీకు ఇంకా బల్క్ ఆర్డర్ గనుక తీసుకున్నంటే మీకు బల్క్ గా తీసుకుంటే గనుక కొరియర్ ఆప్షన్ కూడా ఇస్తారండి షాప్ నుంచి అయితే సింగిల్ గా పర్చేస్ చేసుకోవాలంటే షాప్ కి విజిట్ చేయొచ్చు। ఆల్ టైప్స్ ఆఫ్ కలెక్షన్స్ అయితే షాప్ లో అవైలబిలిటీ ఉంటుంది। వీటిలో కలర్స్ ఉంటే చూపించండి సార్।
సో మీకు ఇలా కలర్స్ అయితే అవైలబిలిటీ ఉన్నాయండి, ప్యారెట్ గ్రీన్ కలర్ కాంబినేషన్స్. ఆ మొత్తం కూడా ఫ్యాబ్రిక్ ఆల్ ఓవర్ మీకు ఇట్లా కలంకారీ ప్రింటెడ్ స్టైలే వస్తుందండి, ఫ్లోరల్ డిజైన్ వస్తుంది అనమాట. కలర్స్ చూడొచ్చు మీరు. సో బోర్డర్ వచ్చేసి మనకి ఈ విధంగా బోర్డర్ వేరియేషన్ అనేది ఉంటుందన్నమాట. సీక్వెన్స్ వర్క్ ఎలిఫెంట్ డిజైన్ అయితే ఇచ్చేసారు బోర్డర్ పార్ట్ వచ్చేటప్పటికి. సో ఇవన్నీ కూడా వీటిలో కలర్ కాంబినేషన్స్ అండి. మీటర్ వచ్చేసి మీకు జస్ట్ 350 రూపీస్కి అయితే ఈ కలెక్షన్ అవైలబిలిటీ ఉంది. ఫ్యాబ్రిక్ అయితే ఇదేం ఫ్యాబ్రిక్ వస్తుంది సార్? ఆర్గాంజా అండి. ఆర్గాంజా ఫ్యాబ్రిక్ అండి మనకి. సో ప్రెజెంట్ మనకి శారీస్లో కానివ్వండి, లెహంగా కలెక్షన్స్లో కానివ్వండి, అండ్ లాంగ్ ఫ్రాక్స్లో కానివ్వండి, ఆర్గాంజా ఫ్యాబ్రిక్ కలెక్షన్స్ అనేవి చాలా చాలా ట్రెండింగ్ అండి. మీకు ఇలా ఫ్యాబ్రిక్ వైజ్ బ్లౌజ్ పీసెస్గా యూజ్ చేసుకోవచ్చు, లేదా శారీ కలెక్షన్గా కావాలన్నా కూడా మీరు తీసుకోవచ్చండి. కంప్లీట్గా మీకు ఫ్యాబ్రిక్ వచ్చేసి ఈ విధంగా ఫ్లోరల్ డిజైన్ అయితే వస్తుంది. అండ్ అక్కడక్కడ మీకు ఇక్కడ ఈ విధంగా బుటీస్ టైప్ అయితే సీక్వెన్స్ వర్క్ ఇచ్చేసారు. బోర్డర్ పార్ట్ చూస్తే ఈ విధంగా ఎంబ్రాయిడరీ వర్క్ అయితే వచ్చేసిందండి. సో టోటల్ ఫ్యాబ్రిక్ చూడొచ్చు మీకు ఈ విధంగా లైట్ వెయిట్ వస్తుంది అనమాట. చాలా అంటే చాలా బాగుందండి. ఆర్గాంజా అంటేనే మీకు లైట్ వెయిట్ వస్తుంది. ఇది మీటర్ ఎంత పడుతుంది సార్? ఇది వచ్చి 550 మీటర్. 550 రూపీస్కి అయితే ఈ కలెక్షన్ అవైలబిలిటీ ఉందండి. లాంగ్ ఫ్రాక్స్కి అయితే చాలా బాగా యూజ్ చేసుకోవచ్చు. శారీ పర్పస్ తీసుకోవాలని ఇస్తారు కదా సార్? ఓకే, మీకు 6 మీటర్స్, 5 మీటర్స్ అలా కావాలని కూడా ఫ్యాబ్రిక్ అయితే తీసుకోవచ్చండి. మీకు తక్కువ బడ్జెట్లో మీకు లెహంగా కలెక్షన్ కనుక యూజ్ చేసుకోవాలి అంటే తప్పకుండా షాప్కి అయితే విజిట్ చేయండి. మీకు ఇంకా మోర్ కలెక్షన్స్ అయితే అవైలబిలిటీ ఉంటుందండి షాప్. సో వీటిలో కలర్స్ చూద్దామండి. కలర్స్ చూస్తున్నాము. ఈ ఆర్గాంజా ఫ్యాబ్రిక్లో వచ్చేటప్పటికి కలర్ కాంబినేషన్స్ కూడా చాలా బాగున్నాయండి. సో ఫ్లోరల్ డిజైన్ వచ్చేస్తుంది కంప్లీట్గా మీకు. ఇలా బోర్డర్ పార్ట్ అయితే వేరియేషన్ వస్తుంది అనమాట. ఇవన్నీ కూడా కలర్ కాంబినేషన్స్ అండి. మీకు నచ్చిన కలర్ మీరు సెలెక్ట్ చేసుకోవచ్చు. శారీ పర్పస్ తీసుకోవాలన్నా తీసుకోవచ్చు అండి. బ్లౌజ్ పీసెస్కి కాదు, ఫ్యాబ్రిక్స్ ఇప్పుడు అన్నిటికీ కూడా యూజ్ చేసుకుంటున్నారు. ఎక్కువగా కిడ్స్కి లెహంగా కలెక్షన్గా కానివ్వండి, లాంగ్ ఫ్రాక్స్కి ఇట్లా క్లాత్ తీసుకుని స్టిచ్ చేయించుకోవచ్చు అనమాట. కలర్ కాంబినేషన్స్ అయితే మంచి కలర్స్ అయితే అవైలబిలిటీ ఉన్నాయి. అండ్ డార్క్ అండ్ లైట్ కలర్ కాంబినేషన్స్ కూడా అవైలబిలిటీ ఉన్నాయి చూడండి. మనకి లైట్ పర్పుల్ షేడ్ అయితే వచ్చేసింది అనమాట. ఆల్ కలర్స్ అయితే మీకు మ్యాక్సిమం 10 కలర్స్ వరకు అయితే మోడల్ అవైలబిలిటీ ఉన్నాయండి. సో నెక్స్ట్ మోడల్ చూస్తున్నామండి. ఇది కూడా మనకి ఆర్గాంజా వస్తుంది సార్? అవునండి. ఆర్గాంజాలోనే మీకు ఈ విధంగా వర్క్ అయితే వచ్చిందండి. ఎంబ్రాయిడరీ వర్క్ వచ్చేసింది, ఇలా బుటీస్ టైప్ అయితే వచ్చేసింది టోటల్ ఫ్యాబ్రిక్ అంతా కూడా. సో లైట్ వెయిట్ ఉంటుందండి. బ్లౌజ్ పర్పస్ కాదు, మీరు ఎనీ పర్పస్ అయితే ఫ్యాబ్రిక్ యూజ్ చేసుకోవచ్చు. ఇప్పుడు మనకి ప్రెజెంట్ బాగా లెహంగా కలెక్షన్కి ఇలా ఫ్యాబ్రిక్ అయితే సపరేట్గా తీసుకుని యూజ్ చేసుకుంటున్నారు కదా. స్కర్ట్స్కి కానివ్వండి, లెహంగాస్ కానివ్వండి, టాప్ పర్పస్ కానివ్వండి, అండ్ బ్లౌజ్ పర్పస్, శారీ పర్పస్ కూడా మీరు యూజ్ చేసుకోవచ్చు అండి ఫ్యాబ్రిక్ అయితే. ఇది మీటర్ ఎంత పడుతుంది సార్? 650 మీటర్. 650 రూపీస్ పడుతుందండి. ఆల్ ఓవర్ మొత్తం ఫ్యాబ్రిక్ అంతా కూడా మీకు ఈ విధంగా ఎంబ్రాయిడరీ ఒక కాంట్రాస్ట్ కలర్లో అయితే వచ్చేస్తుంది అనమాట. కంప్లీట్గా వస్తుంది. శారీ పర్పస్ కావాలన్నా కూడా మీరు యూజ్ చేసుకోవచ్చు. హెవీగా ఉంటుంది లుక్ అయితే. సో జస్ట్ మీకు 650 రూపీస్కి అయితే ఈ కలెక్షన్ అవైలబిలిటీ ఉంది. వీటిలో కలర్స్ ఉన్నాయండి? సో కలర్స్ చూపించాను ఒకసారి. సో ఇవన్నీ కలర్స్ వస్తాయండి వీటిలో. సో మీకు లైట్ షేడ్స్ కావాలన్నా కూడా అవైలబిలిటీ ఉన్నాయి చూడండి. చాలా బాగుంది. కలర్గా అయితే మీకు క్రీమిష్ కలర్ కాంబినేషన్ వస్తుంది. ఫ్యాబ్రిక్ ఆల్ ఓవర్ అంతా కూడా మీకు ఈ విధంగానే ఎంబ్రాయిడరీ వర్క్ అయితే వస్తుంది. లైట్ వెయిట్ ఉంటుందండి. నెక్స్ట్ మోడల్ చూస్తున్నామండి. ఇదేం వస్తుంది సార్ ఫ్యాబ్రిక్? ఆర్గాంజాలోనే మనకి టోటల్ కంప్లీట్ సీక్వెన్స్ వర్క్ వచ్చేసిందండి. ప్రెజెంట్ మనకి ఆర్గాంజాలో కానివ్వండి, జార్జెట్లో కానివ్వండి, ఈ విధంగా సీక్వెన్స్ వర్క్ వచ్చిన కలెక్షన్ అయితే చాలా బాగా యూజ్ చేస్తున్నారు. మీకు సీక్వెన్స్ వర్క్తో పాటుగా ఈ విధంగా స్మాల్ బుటీస్ బటర్ఫ్లై డిజైన్ కూడా వచ్చేసింది అనమాట. చాలా బాగుంది కలెక్షన్ అయితే. అండ్ మీకు బోర్డర్ పార్ట్ ఈ విధంగా నీట్ ఫినిషింగ్ అయితే వచ్చేసింది. ఇది ఫ్యాబ్రిక్ మీటర్ ఎంత పడుతుంది సార్? జస్ట్ మీకు 450 రూపీస్ అండి. శారీ పర్పస్ అయితే బాగా యూజ్ చేసుకోవచ్చు. మనకి ఇదే షాపింగ్ మాల్స్ లో అలా తీసుకుంటే కనుక చాలా హై రేంజ్ లో ఉంటుంది కాస్ట్ అనేది. శారీ పర్పసే కాదండి, బొటిక్ స్టైల్ గా మీరు లాంగ్ ఫ్రాక్స్ గా యూజ్ చేసుకోవాలంటే బొటిక్ స్టైల్ వాళ్ళు కూడా వచ్చేసి ఇక్కడ ఫ్యాబ్రిక్ కలెక్షన్స్ అయితే పర్చేస్ చేస్తారండి. అంత బ్యూటిఫుల్ కలెక్షన్ మీకు లో రేంజ్ లో అయితే దొరుకుతుంది షాప్ లో అయితే. సో జస్ట్ మీకు ఈ కలెక్షన్ వచ్చేటప్పటికి 450 రూపీస్కి మీటర్ అవైలబిలిటీ ఉంది. సో మీరు బొటిక్ స్టైల్ ఫ్యాబ్రిక్ కానివ్వండి, లెహంగా కలెక్షన్ కానివ్వండి, స్టిచ్ చేయించుకోవాలి అంటే ఫ్యాబ్రిక్ ఇలా తీసుకొని మీరు స్టిచ్ చేయించుకోవచ్చు అండి. వీటిలో కలర్ కాంబినేషన్స్ కూడా ఉన్నాయి. కలర్స్ చూద్దాం ఇప్పుడు. ఇది వచ్చేసి లైట్ యాష్ కలర్ కాంబినేషన్ వస్తుంది. సో మీరు షైనింగ్ చూడొచ్చు అండి. కంప్లీట్ మీకు సీక్వెన్స్ వర్క్ వచ్చేస్తుంది. ఇలా బటర్ఫ్లై డిజైన్ వచ్చేస్తుంది అనమాట. ఆల్ ఓవర్ మొత్తం ఫ్యాబ్రిక్ అంతా కూడా మీకు ఇలా బటర్ఫ్లై డిజైన్ వస్తుంది.
లాంగ్ ఫ్రాక్స్ కూడా చాలా గ్రాండ్ లుక్ అయితే ఉంటుందండి. ఫ్యాబ్రిక్ అయితే మీకు కలెక్షన్ అయితే న్యూ కలెక్షన్ న్యూ స్టాక్ అయితే రీసెంట్ గా వచ్చిందండి. మనకి ఫెస్టివల్ కలెక్షన్ అయితే ఉందన్నమాట షాప్ లో అయితే. సో మీరు సారీస్ కి కానివ్వండి, ఫెస్టివల్స్ కి గ్రాండ్ లుక్ ఉండే కలెక్షన్ కి అంటే లెహంగా కలెక్షన్ కి ట్రై చేస్తున్నామంటే షాప్ కి అయితే ఒకసారి తప్పకుండా విజిట్ చేయండి. మంచి కలెక్షన్ లో రేంజ్ లో అయితే మీరు పర్చేస్ చేసుకోవచ్చండి.